สวัสดีทุกท่าน เราเจอขุมทรัพย์นะทุกท่าน นี่ ไม้ตัวนี้พี่น้องเอ้ย สิเจาะหม่องใดมุมใดคุณพ่อเลือกเอาเลย สามเสา มุมนั้นบ่ อ่ะ เจาะ เออ เด็กน้อยโหนสายไฟเล่นเด้ ห่างๆ ในจังน้อยก็ได้ นี่ พี่รถ เออ นั่นละ เอาเลย สามเสา จะทำม้านั่งให้นะท่าน บ้านหลังนี้พิเศษมีม้านั่งด้วย ติดอยู่บ่เนาะ แยกน้ำมันก่อน มันเหลือน้อยติ นี่แหละโชคนะ ลองเปิดไปทางใดทางหนึ่งนี่แหละ เอา ฮะ ลึกอีกจังหน่อย ดับนะ เออ สาเหตุที่เจาะให้เจาะลึกนี่เพราะว่าเฮาสิเซาะข้างๆ มันนะ น่าสิพอดีเสา เอาแนวจกขึ้นบัดนี้ ใส่แนวตักดินเฮา เดี๋ยวก็มาเจาะอยู่นี่อีกพี่น้องเอ้ย นี่เนาะ นี่เนาะ แล้วก็ตรงกลางอีก อะหยัง เออ รู้ เอาไม้ตัวนี้ทาบเบิ่งดู เฮาจะได้ฮู้เสากลางมันอยู่ใด ทาบกึ่งกลางของอันนี้นะ เออ บ่แม่น บ่แม่น ครึ่งหนึ่งของหลุมแบบนี้นะ เออ โอเค ไป ควัดออก เจาะอยู่นี่บัดนี้ อีกหลุมหนึ่ง กัน เฮ็ดที่นั่งพี่น้อง ก็มันฮ่มดีอยู่นี่นะ น่าสิแบบเหมาะกับการนั่งเล่น สบายบัดนี้ โอ้ น้ำมันเฮาก็บกพอดีเนาะ เจาะอีกสองหลุม เฮ็ดฮาวตากผ้า พอดี เอา เดี๋ยวเอาลงหลุมก่อน สองเสาก่อนเนาะ บ่ อันเอาแจ อันแจ เออ แจขรุขระน่ะลง โอ้ พอดีนั่งเลย อะโธ่ คักปานหยัง สูงโพดบ่ตัวนั้นฮะ ไปตัดเอาอีกหน่อยเนาะ ตัดตีนมันก่อน เดี๋ยว สูง ตัวนี้เดี๋ยวพอดีนั่งอยู่บ่ ส่ำนี้ ความสูงนี่ พอดีเนาะ เดี๋ยวตัวกลางเขาถมดินไล่เอาเนาะ เดี๋ยวตัดจังน้อยบ่ ประมาณเท่าใด บ่ คุณพ่อ มันสิอันนี้โพด จะลองนั่งมึงดูนะ เผื่อแปน โอ้ย พอดี คันสูงโพดมันบ่คัก พอดี เอาตัวนั้นตัด เอาออก เอาออก มา เดี๋ยวตัด ตัด เราจะได้เสียง โอ้ย บ่ได้ละ เอาออก เอา ประมาณใดคุณพ่อ นี่บ่ โอ้ย ตาย ตายมื้อนี้ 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 อันนี้เนาะ อ๋อ หมด เอาลองเบิ่งเสมอกันบ่บัดนี้ ตัวกลางเฮาจังไล่ตามหลังเอา อย่าบอกนะว่าเตี้ยไป พอดีนะ ลองนั่งดู พอดี ไป ถมบัดนี้ ตัดตีนบ่ได้ตัดหัว ถมเลย เออ ได้การ บัดแล้วเฮาก็ยึดใส่กกมะขามนำแหละบัดนี้ ป้องกันโยก แม่น เอามาตัวน้อยๆ มันยึด บ่มันแข็งเลยจังถอนออกก็ได้ มันหน้าฝนนี่มันก็แข็งของมันเอง อย่าฝังแค่นั้น เดี๋ยวลองเอามาวางเบิ่งซะก่อน ทำม้านั่งพี่น้องเอ้ย ยาวขนาดเลย ม้านั่งบ่แม่น 6 เมตรพุ้นบ่นี่ เออ โต นั่งก็ไปได้หลายคนเติบอยู่ นั่งเล่นนั่งหยังคักเด้เนาะบัดนี้เนาะ มันคืออยู่เด้บัดนี้ นั่งเล่นนั่นละ เออ รอรับเงินบ่ หัวละจักบาทเด้อบัดนี้ เอาตัวนี้ลงก่อนก็ได้คุณพ่อ แล้วเราจะได้ฮู้ว่ามันตรงกลางมันพอดีบ่ บ่พอดี นั่งหลังบ้านเขาบ่เห็นเขาก็ขาย เอ้า หัวก็จะปิด ปิดจะปิดที่หัว ปิดหัว มันปิดหัวแล้วบ่ได้ ผมเข้าไปได้ เข้าไปแล้ว ตัวนี้ตีนยันลงพอดีเลยก็บ่ได้ แม่นบ่ ลองเบิ่ง เอาทางใดงามฮะ โอ้ พอดีเลยแม่ ปาดโธ่ เอาพลิกเบิ่งดู มันคืออยู่บ่ อีกทางหนึ่ง ทางใดงาม ทางนี้เนาะ งามเนาะ ถมตรงกลางขึ้นจักหน่อยบ่คุณพ่อ มันลงอยู่บ่ เฮาตอกตะปูบังคับได้อยู่บ่ ได้อยู่นี่เนาะ คันเฮาตอกตะปูตัวนี้มันสิบ่นี่บ่ ได้อยู่เนาะ โอเค เอียงมาตัวนี้จักหน่อย ตรงกลางนะ เซๆ มาจักหน่อย เซบ่ได้แล้ว ส่ำนั้น เดี๋ยวเอาส่ำนั้นกับส่ำนั้น ถม ตอกตะปูบัดนี้ เออ ม้านั่งทุกท่าน แล้วก็หาแนวมาขัดเนาะ โอ้ย เสียดายอันใบลูกหมู เอาเมือแล้ว ใบลูกหมูต้น ใบขัดนะ ขัดคักๆ นั่งบัดนี้ เอาแปรงถูก็โอเคละนี่นะ เออ เอาแปรงตัวนั้นมาถูนี่ก็โอเคแล้ว ที่นั่งนะท่าน ยาวมากเลย ดูถนนน่ะ รถมาน่ะ เขาเบรกไม่ทันน่ะ คนเดียวเขาไม่ได้เอาผิดรถ บอกให้เด้อ นี่ถ้าเกิดก็บุญเขาเด้ มันโง่ขึ้น เอามันอะไรเนี่ย มันเขียนซ้ำนี่มันก็เงิน เฮ็ดใดสิยกมันขึ้นบ่หรือได เอาเลยเนาะ ถ้าบ่ใช้วิธีนี้ตะปูงอพี่น้องเอ้ย ต้องใช้วิธีนี้ เออ